너무 예쁘다. 나 이런 거 보면 좀 뭉클해져. 그러게. 돈으로 살 수 있으면 사고 싶다. 얼마쯤 할까? 너 얼마 했는데? 나? 통장에 세뱃돈 모은 거 한 20만 원, 20만 원. 와, 짱이다. 난 내가 세뱃돈 모은 거 우리 엄마가 다 썼어. 나도인데. 우리 엄마가 내 세뱃돈 다 쓴다. 넌 부자였잖아. 뛰지 마. 나 한 건 안 쳐주는 거야? 그래, 저 오빠 이제 부자 아니라서 돈 없어. 결국 우리 아무도 저 한 애 못 사. 못 사는구나. 우리는 다 돈도 얻고 왜 이 모양이냐. 왜 어때서? 나는 내가 좋아. 나로 사는 거 신나? 부럽다. 저는 형 몸 부러워요. 야, 살 수 있는 게 왜 없어? 이 여름은 공짜야. 이거 사자. 이 여름을 사자고? 우리가 이 여름의 주인이 되는 거야. 그럼 적어도 이 여름은 우리 거잖아. 낭만적이다. 그치? 내 취향은 아니야. 나는 좋은데. 이 여름은 우리 거다. 나 약간 부끄럽다. 그게 뭐야? 제 여름은 우리 거다. 나 왜 이 순간이 영원할 것 같지?